และสวัสดีพ่อแม่พี่น้อง สู่คู่สู่คนเด้อ และ FC ภายในและต่างประเทศ ยินดีต้อนรับสู่ช่องอาเต้ยแชนแนล มามื้อนี้เฮาก็มากินข้าวคือเก่านะพี่น้องเนาะ มากินข้าวกับลาบงัวพี่น้อง เด้อ ซาดหน่อยเนาะ หนูห่วง โอ้ย อาหารแซ่บๆ นี่ มาเวียดนาม มีแต่คนหล่อๆ พี่น้อง อาหาร มีแต่คนหล่อๆ มานี่นี่ ยังโสดเด้อ อันนี้ก็โสด เพิ่นว่า โสดบ่ แล้วไปกันไหม มัน เฮาก็เฮ็ดกินคือเก่าพี่น้อง ฮอบแรก ถือว่าทอดไข่พี่น้อง ทอดไข่ไก่ กล้องก็กล้องสดพี่น้อง ขี้หน้าขี้หาย หากก็ลุกมาแต่เป็นไข้พี่น้อง ยังบ่ซื่นซ้ำเลยนี่ก็เลย น้องเพิ่นนัดทอดไข่อยู่พี่น้อง เว้นนี่ก็กินลาบพี่น้อง ตอนเพลเฮาก็กินลาบ กินลาบงัวพี่น้อง เพราะว่าซื้อมาจากตลาดเนาะ เฮ็ดลาบ ลาบสุก บ่ได้กินดิบเด้ ช่วงนี้คือว่า ช่วงนี้ก็ย่านแบบงัวมันก็บ่แน่นอนพี่น้อง ย่านงัวตายในอื่นหลายกว่าเนาะ เฮาซี้นมันก็เฮาบ่เห็นคักนะ เฮาก็บ่กล้ากินดิบ เฮาก็กินสุกเอา ตอนนี้คั่วไข่ ทอดไข่ของเฮาถือว่าใกล้สิสุกแล้วเนาะพี่น้องเนาะ ติดตามตอนกินแล้วแหละ สิสรุปเสีย สิสรุป เอา นี่ก็กรอบแล้วเด้ สองหน่วยบ่ มาพี่น้อง ถือว่าแล้วแล้วเนาะพี่น้องเนาะ แล้วละพี่น้องเอ้ย เพิ่นโตก่อนสิไปหากินเบียร์พี่น้อง อันนี้โตยังบ่เพิ่นปานใดก็บ่กล้าไปปานใดเนาะ อยากกินเบียร์ก็ย้านนี่คลำนี่ ช่วงนี้พี่น้อง เอาลงมือเลยพี่น้อง เขากินอยู่เฉยๆ เบียร์ อ๋อ นี่ถือว่าเฮากินข้าวสำเร็จแล้วพี่น้องเนาะ ถือว่าเฮาเข้าไปในบ่อนอนแล้วเนาะพี่น้อง กับนี่น้ำยา มีหยังก็ฝากกดไลค์กดแชร์กดติดตามแหน่เด้อพี่น้องเด้อ